ఏం కావాలిరా? ఏం కావాలి? తినడానికి కావాలా? ఏం కావాలి చెప్పు, ఇస్తాను. ఎక్కడున్నాయి? అక్కడున్నాయా? సరే పద, చూపిద్దు పద, ఇస్తాను పద. జాంకాయ అనుకుంటా. జాంకాయ కావాలి నీకు? ఇప్పుడు టైం ఎంత అవుతుందిరా? ఉదయాన్నే ఎవరన్నా జాంకాయ తింటారా? ఇప్పుడు జాంకాయ కావాల్సిందేనా నీకు? జాంకాయ కావాల్సిందేనా? ఇప్పుడేగా 1/2 అయింది పెడిగిరి తిని. కావాల్సిందేనా? కొంతసేపు ఆగి తినొచ్చు కదరా. ఇప్పుడే ఎందుకు జాంకాయ? తినకూడదు కొంతసేపు ఆగి? వీడికి ఏది తినాలనిపిస్తే తినేసేయాలి. క్రేవింగ్స్ ఎక్కువ ఉంటాయి వీడికి. మళ్ళీ అలా తిండు, కట్ చేసి ఇవ్వాలి. అమ్మ తీసిపోతాడు అంతే. మళ్ళీ జాంకాయ తినవే, కట్ చేసి రావాలి మళ్ళీ. అన్నీ తెలుసురా నీకు. ఉండు, కట్ చేసుకొస్తా. తిను. పొద్దున్నే జాంకాయ అంట.